بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين. السلام عليكم. ދުނިޔޭގެ ޞިއްޙަތު ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުންނަށާ، ޞިއްޙީ ޚިދުމަތްތެރިންނަށާ، ދިވެހި އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚުތުންނަށް އަރިސްކުރަން. ޞިއްޙީ ޚިދުމަތްތެރިންގެ އަގުހުރި މަސައްކަތާއި، އޭގެ ހެޔޮ ނަތީޖާ ހަނދާންކޮށް، އެ ފަރާތްތަކަށް ޝުކުރާއި މުބާރަކްބާދީ ދަންނަވަން. ޞިއްޙީ ދާއިރާގެ ކަންކަން ހެޔޮގޮތުގަ ބައްޓަންކޮށް، އަދާއި މާދަމާގެ ޖީލުގެ ޞިއްޙީ ދުޅަހެޔޮކަން ކަށަވަރުކުރުމަށް، ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒާއި، އެމަނިކުފާނުގެ ކެބިނެޓުން ޞިއްޙީ ދާއިރާއަށް ދެއްވާ އަގުހުރި ލަފަޔާއި އިރުޝާދަށް މި ފުރުޞަތުގަ ޝުކުރު ދަންނަވަން. މި އަހަރުގެ ޞިއްޙަތު ދުވަހުގެ ޝިޢާރެއްގެ ގޮތުގަ ވޯލްޑް ހެލްތް އޮގަނައިޒޭޝަނުން ކަނޑައަޅުއްވާފައިވާ ޝިޢާރަކީ، ހެލްދީ ބިގިނިންގްސް، ހޯޕްފުލް ފިއުޗާސް. މި ޝިޢާރުން ބާރު އަޅަނީ، ދުޅަހެޔޮ ތުއްތު ކުއްޖަކު އުފަންވެ، ޞިއްޙަތު ރަނގަޅު ކުއްޖެއްގެ ގޮތުގަ އެ ކުއްޖާ ހެދިބޮޑުވުމުގެ މުހިއްމުކަމަށް. ދުޅަހެޔޮ މައެއްގެ ބަނޑުން ދުވަސްފުރާ ދުޅަހެޔޮ ދަރިޔަކު އުފަންވުމަކީ ޢާއިލާއަށާ ޤައުމަށް އެންމެ އަގުހުރި ހަދިޔާ. އެހެނީ، ޢާއިލާގެ އުފާފާގަތިކަމާ، ޤައުމު ބިނާކުރުމާ، ޤައުމުގެ ތަރައްޤީ ދެމެހެއްޓޭނީ ދުޅަހެޔޮ ޖީލެއް ބިނާކޮށްގެން. ދުޅަހެޔޮ ހަރުދަނާ ޖީލެއް ބިނާކުރުމަށްޓަކާ، މައިންނާ ތުއްތު ކުދިންގެ ޞިއްޙަތަށް ޚާއްޞަ ސަމާލުކަމެއް ދޭންޖެހޭ. މި ސަމާލުކަން ވަށާޖެހޭ ގޮތެއްގަ ބައްޓަން ކުރެވިފަ އޮންނަންޖެހޭ. މައިމީހާގެ ބަނޑުގަ ދަރިފުޅު ގަރުބަގަތުމުގެ ކުރިން މައިންބަފައިންގެ، ވަކިން ޚާއްޞަކޮށް މައިމީހާގެ ޞިއްޙީ ޙާލަތު ހުރިގޮތާ ޞިއްޙީ އާދަތަކަށް ސަމާލުވާންޖެހޭ. މާބަނޑު ދުވަސްވަރާ އަދި ދަރިފުޅު އުފަންވުމަށްފަހުވެސް، މައިމީހާޔާއި ދަރިފުޅުގެ ޞިއްޙީ ކަންކަމަށް ފަރުވާތެރިވާންޖެހޭ. ދުޅަހެޔޮ ރައްކާތެރި މައިވަންތަކަން ކުރިއެރުވުމަށް މަގުފަހިކުރުމާއި، ދަރިމައިވުމުގަ ދިމާވާ އެކި ކަހަލަ މައްސަލަތަކުން ރައްކާތެރިވުމާއި، ދަރިފުޅާ މައިމީހާގެ ޞިއްޙަތަށް ނުރައްކާވެދާނެ ޙާލަތްތަކާއި، އާދަތަކާއި، މާހައުލުތަކުން ރައްކާތެރިވެ، އަދި ވިހެއުމަށްފަހުވެސް މައިމީހާޔާއި ތުއްތު ދަރިފުޅުގެ ޞިއްޙީ ރައްކާތެރިކަމަށް ކޮންމެހެން ކުރަންޖެހޭ ކަންކަމަށް ފަރުވާތެރިވާންޖެހޭ. އުފަންވެނި ޞިއްޙަތުގެ ޙާލަތަށް ނަޒަރު ހިންގާލާއިރު، 1990ގެ އަހަރުތަކުގެ ތެރޭގަ ރާއްޖެ ހިމެނިފަ އޮތީ، މި ސަރަޙައްދުގެ ޤައުމުތަކުގެ ތެރެއިން 1 އަހަރުން ދަށުގެ ތުއްތު ކުދިން މަރުވާ އަދަދާއި، ވިހެއުމުގެ ތެރޭގަ ދުނިޔެ ދޫކުރި މައިންގެ އަދަދު އެންމެ މަތީ ގިންތީގެ ޤައުމުތަކުގެ ތެރޭގަ. އެކި ދުވަސްވަރު، އެކި ފަންތިތަކުގަ ޤައުމެއްގެ ގޮތުގަ އެންމެން ގުޅިގެން ކުރެވުނު މަސައްކަތުން މިހާރު މި އަދަދު ވަނީ ވަރަށް ބޮޑުތަން ދަށްކުރެވިފަ. ބަލިތަކުން ރައްކާތެރިވުމާއި، ބަލިތައް އުޅޭ ނިސްބަތް މަދުކުރުމާއި، މައިންނާ ތުއްތު ކުދިންގެ ޞިއްޙަތު ރައްކާތެރިކުރުމަށް ކުރަމުންދާ މަސައްކަތްތަކުގެ ތެރެއިން ޞިއްޙީ ދާއިރާއިން ހޯދިފައިވާ ކާމިޔާބީތަކަށް ބަލާއިރު، ކުރިން އެ ބަލިތަކަކަށް ތުއްތު ކުދިން އާއްމުކޮށް ހުށަހެޅެމުންދިޔަ ޕޯލިއޯ، މެލޭރިއާ، ފައިލޭރިއާ ރާއްޖެއިން ނައްތާލެވިފައިވޭ. އަދި ވިހެއުމުގެ ތެރޭގަ ތުއްތު ކުދިންނަށް ޖެހޭ ޓެޓްނަސް، ނިއޯނޭޓަލް ޓެޓްނަސް، އަދި ވެކްސިން ދީގެން ރައްކާތެރި ކުރެވޭ ބަލިތަކުގެ ތެރެއިން މީސިލްސް ނުވަތަ ހިމަބިހި ނައްތާލެވުމާއި، މައިމީހާގެ ފަރާތުން ތުއްތު ދަރިފުޅަށް އެޗްއައިވީ އަދި ސިފިލިސް ވާސިލްވުން ހުއްޓިފައިވާ ޤައުމެއްކަމުގަ ދުނިޔޭގެ ޞިއްޙަތު ޖަމްޢިއްޔާއިން ދިވެހިރާއްޖެ ކަނޑައަޅާފައިވޭ. މީގެ އިތުރުން ރުބެއްލާ އަދި ހެޕަޓައިޓިސް ބީ ޖެހުން މުޅިން ކޮންޓްރޯލް ކުރެވިފައިވާ ޤައުމެއްގެ ގޮތުގަ ރާއްޖެ ވަނީ ކަނޑައަޅާފަ. މި ކާމިޔާބީތައް ޙާޞިލް ކުރެވިފައި ވަނީ ގިނަ ބަޔަކު ގުޅިގެން ކުރެވުނު ގިނަގުނަ މަސައްކަތްތަކުގެ ސަބަބުން. ރާއްޖޭގެ ކޮންމެ ރަށެއްގައިވެސް މާބަނޑު މީހުންނާ ވިހެއުމަށްފަހު ތުއްތު ކުދިންނަށް ބޭނުންވާ އަސާސީ ފަރުވާ ލިބޭނެ އިންތިޒާމް ވަނީ ހަމަޖެހިފަ. އެހެނަސް، މިއަދު މިއޮތް ޙާލަތަށްވުރެ ރަނގަޅު ޙާލަތަކަށް ދިއުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތަކެއް ހުރިކަން އަޅުގަނޑު ފާހަގަކުރަން. އެގޮތުން، އެންމެ މުހިއްމު ކަމެއްގެ ގޮތުގަ މާދަމާގެ މައިންބަފައިންނަށް ވުމަށް ތައްޔާރުވަމުންދާ ޒުވާން ޖީލުގެ ދުޅަހެޔޮކަމަށް އިސްކަން ދޭންޖެހޭ. ޞިއްޙީ ސިޔާސަތުތައް އެމަގުން ބައްޓަން ކުރުމަށް ސަރުކާރުން ވަރަށް އިސްކަންދޭ ވާހަކަ ދަންނަވަން. ޞިއްޙީ މަރުކަޒުތަކުންނާއި ފަރުދުން މައިންނާއި ތުއްތުކުދިންގެ ޞިއްޙީ ޙާލަތު ބެލުމަށް ޤަވާއިދުން ކުރަމުންދާ ބުރަ މަސައްކަތްތަކުގެ ނަތީޖާއެއްގެ ގޮތުން، ރާއްޖޭގެ އޭއެންސީ ކަވަރޭޖް ނުވަތަ މާބަނޑުވުމުން އެކަށީގެންވާ ފަރުވާ ހޯދާ ނިސްބަތް 98 އިންސައްތައަށްވުރެ މަތީގަ ހިފެހެއްޓިފައިވޭ. އަދި ދުނިޔޭގެ ޞިއްޙަތު ޖަމިއްޔާއިން އިރުޝާދު ދެއްވާ މިންގަނޑާ އެއްގޮތަށް، މާބަނޑު ދުވަސްވަރު ޞިއްޙީ ޚިދުމަތްތެރިޔަކަށް ދައްކާ ޚިދުމަތް ލިބިގަންނަކަން ފާހަގަ ކުރެވިފައިވޭ. މާބަނޑުވުމުން ފެށިގެން މައިންނާ ތުއްތުކުދިންނަށް ބޭނުންވާ އެންމެހާ ޚިދުމަތްތަކާއި މަޢުލޫމާތު ޞިއްޙީ ޚިދުމަތްދޭ ތަންތަނުން ފޯރުކޮށްދެވޭކަން ކަށަވަރުވެފައިވުމަކީ، ރާއްޖޭގަ މައިންނާއި ތުއްތުކުދިންގެ ޞިއްޙަތު ރައްކާތެރިކުރުމަށް އެޅިފައިވާ މުހިއްމު ފިޔަވަޅުތަކެއްކަން އަޅުގަނޑު ފާހަގަކުރަން. ހަމައެހެންމެ، ދަރިމައިވުމަށްޓަކާ އަންހެނުންގެ އިތުރުން ފިރިހެނުން ވެސް ދުޅަހެޔޮ ޞިއްޙަތެއްގަ ތިބުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ދެމަފިރިން ވެސް ޞިއްޙީ ރަނގަޅު އާދަތަކުގަ ދެމިތިބެ، ދުޅަހެޔޮކަންމަތީގަ ތިބުމަށް މަސައްކަތްކުރުމަކީ، ދަރިފުޅުގެ ރައްކާތެރިކަމަށާއި ދުޅަހެޔޮކަމަށް ކޮންމެހެން ވެސް ކުރަންޖެހޭ ކަމެއް. އަދި މިއީ ދެމަފިރިންނަށާއި ދަރިފުޅުގެ މުސްތަޤްބަލް އުޖާލާ ކުރުމަށްޓަކާ ވެސް ނުހަނު މުހިއްމު ކަމެއްކަން އަޅުގަނޑު ފާހަގަކުރަން. ދަރިފުޅު މައިމީހާގެ ރަޙިމުގަ ގަރުބަ ގަތީއްސުރެ، ޢުމުރުން 2 އަހަރު ވުމާ ހަމަޔަށް މި ހިނގާ ދުވަސްކޮޅަކީ، ނުވަތަ ކުއްޖާގެ ޙަޔާތުގެ ފުރަތަމަ 1000 ދުވަހަކީ، އެކުއްޖާގެ މުސްތަޤްބަލް ބައްޓަން ކުރުމަށް ވަރަށް މުހިއްމު ދުވަސްކޮޅެއް. މި ދުވަސްވަރަކީ ޖިސްމާނީ ގޮތުންނާއި ނަފްސާނީ ގޮތުން ކުއްޖާޔަށް ވަރަށް ބޮޑެތި ބަދަލުތަކެއް އައިސް، ސިކުނޑިއާ ޙިއްސުތައް ތަރައްޤީވެ ފުރިހަމަވަމުން އަންނަ ދުވަސްވަރެއް. ކުޑަކުދިން ދުޅަހެޔޮ ޞިއްޙަތެއްގަ ހެދިބޮޑުވުމަށް އެކުދިންނަށް ލިބޭ ކާނާ ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރޭ. ޚާއްޞަކޮށް، ތުއްތު ދަރިފުޅަށް އެންމެ ފުރަތަމަ ދެވޭ ކާނާ ކަމުގައިވާ މައިމީހާގެ ގާތުންދޭ ކިރަކީ، ތުއްތު ދަރިފުޅަށް ނުހަނު ފައިދާ ހުރި، އަދި މިގޮތަށް ގާތުން ކިރު ދިނުމަކީ މައިމީހާއަށްވެސް ގިނަގުނަ ފައިދާ ކުރާ ކަމެއް. ތުއްތު ދަރިފުޅުގެ ހެދިބޮޑުވުމާ ޞިއްޙީ ދުޅަހެޔޮކަން އެންމެ ފުރިހަމަ ގޮތުގަ ލިއްބައިދިނުމަށްޓަކާ، އެ ދަރިފުޅުގެ ޢުމުރުން ފުރަތަމަ 6 މަސްދުވަހުގަ ދޭ ހަމައެކަނި ކާނާއަކީ މައިމީހާގެ ގާތުންދޭ ކިރު ދިނުން ކަމަށް ހެދުން މުހިއްމު. އަދި ތުއްތު ދަރިފުޅުގެ ޢުމުރުން 6 މަސް ފުރުމުން ކުއްޖާގެ ޞިއްޙަތަށް ފައިދާހުރި ކާނާ ކާންދޭން ފަށާ، އެއާއެކު ގާތުން ކިރުދިނުން ހުއްޓާނުލާ، 2 އަހަރު ނުވަތަ އެއަށްވުރެ ގިނަ ދުވަސް ވަންދެން ކުރިއަށް ގެންދިޔުން މުހިއްމު. މިފަދަ ކަންކަމަށް ބާރުއަޅާ، ކުޑަކުދިންގެ ނިއުޓްރިޝަން ޙާލަތު މިހާރަށްވުރެ ވެސް ރަނގަޅުކުރުމަށް ސަމާލުކަން ދިނުމާމެދު ޞިއްޙީ ޚިދުމަތްތެރިންނާ މައިންބަފައިން އަހުލުވެރިކުރުމަށް ސަރުކާރުން މިދަނީ މުހިއްމު މަސައްކަތްތަކެއް ކުރަމުން. މިގޮތުން، ދުޅަހެޔޮ ޞިއްޙަތަކަށް މަގުފަހިކޮށްދިނުމުގެ ގޮތުން، ޙަޔާތުގެ ފުރަތަމަ 1000 ދުވަހަށް އަމާޒުކޮށްގެން ތަންފީޒު ކުރަމުންދާ ސޯޝަލް ބިހޭވިއަ ޗޭންޖް ކޮމިއުނިކޭޝަން ސްޓްރެޓެޖީ ފާހަގަކޮށްލަން. މި ސްޓްރެޓެޖީގެ ދަށުން އާއްމުކުރެވިފައިވާ ތުއްތު ދަރިފުޅުގެ މިންހެޔޮ ކާނާއާއި ރެސިޕީތަކުގެ މަޢުލޫމާތު ބޭނުންކުރެއްވުމަށް މި ފުރުޞަތުގަ އަޅުގަނޑު އިލްތިމާސް ކުރަން. އަދި ޅަފަތުގަ ދިމާވާ ނުރައްކާތެރި ބަލިތަކުން ރައްކާތެރިކުރުމަށް ދެވޭ ވެކްސިންތައް ފަރުވާތެރިކަމާއެކު ތާވަލާ އެއްގޮތަށް ފުރިހަމަ ކުރުމަށް ޚާއްޞަ ސަމާލުކަމެއް ދެއްވުމަށް މި ފުރުޞަތުގަ އަޅުގަނޑު ހަނދުމަފުޅުކޮށް އަރުވަން. މައިންނާ ތުއްތުކުދިންނަށް ލިބޭ ފަރުވާއާއި ޚިދުމަތްތަކުގެ ރެކޯޑުތައް ހަރުދަނާކަމާއެކު ބަލަހައްޓާ، އެ މަޢުލޫމާތު ފަސޭހަކަމާއެކު ދުވަހުން ދުވަހަށް އަދާހަމަ ކުރުމަށްޓަކާ، ޑިޖިޓަލް ޕްލެޓްފޯމްތަކުގަ ބެލެހެއްޓުމުގެ މަސައްކަތްތައް ފެށިފައިވާކަން ވެސް މި ފުރުޞަތުގަ ހާމަކޮށްލަން. މިގޮތުން ޚިދުމަތްދޭ ފަރާތްތަކާ، ޚިދުމަތް މޮނިޓާ ކުރާ ފަރާތްތަކަށް ވެސް އެއް ނެޓްވޯކެއްގެ ތެރެއިން ފަސޭހައިން މަޢުލޫމާތު އަދާހަމަ ކުރުމަށް ބޭނުންކުރާ އޮންލައިން ޕޯޓަލްގެ ތެރެއަށް ނެޝަނަލް އިމިއުނައިޒޭޝަން މޮޑިއުލާ ޗައިލްޑް ނިއުޓްރިޝަން ގްރޯތް އެންޑް ޑިވެލޮޕްމަންޓް މޮޑިއުލް ތަޢާރަފްކޮށް މިހާރު ދަނީ ބޭނުން ކުރެވެމުން. އަދި މާބަނޑު ދުވަސްވަރު ދެވޭ ޚިދުމަތްތަކަށް ޚާއްޞަ ކުރެވިގެން ފަރުމާ ކުރެވިފައިވާ މެޓަރނަލް ހެލްތް މޮޑިއުލް މުރާޖަޢާ ކުރުމުގެ މަސައްކަތްތައް މިހާރު ދަނީ ކުރެވެމުން. އަޅުގަނޑުމެންގެ އަމާޒަކީ މުސްތަޤްބަލްގަ މައިންނާއި ތުއްތުކުދިންނަށް ލިބޭ ޞިއްޙީ ފަރުވާއާއި ޚިދުމަތްތަކުގެ ރެކޯޑްތަކާއި ޞިއްޙީ މަޢުލޫމާތު މި ޚިދުމަތް ހޯދާ އާއްމު ފަރާތްތަކަށް ވެސް މޯލްޑިވްސް އިންޓަގްރޭޓެޑް ހެލްތް އިންފޮމޭޝަން ސިސްޓަމް މެދުވެރިކޮށް ބެލޭނެ އިންތިޒާމު ހަމަޖެއްސުން. ރައްކާތެރި މައިވަންތަކަމަށް އަދި ތުއްތު ދަރިފުޅުގެ ދުޅަހެޔޮ ޞިއްޙަތަކަށް ވާސިލުވުމަށް މައިންބަފައިން ބާރުވެރިކޮށް، އެމީހުންގެ ދައުރު ހަރުދަނާ ކުރުމަށް އެޅޭ މުހިއްމު ފިޔަވަޅަކަށް މިކަން ވެގެންދާނެ ކަމަށް އަޅުގަނޑުމެން ޔަޤީންކުރަން. މައިންނާ ޅަދަރިންގެ ޞިއްޙަތާ ގުޅޭ ގިނަ ކާމިޔާބީތަކެއް ދިވެހި ރައްޔިތުން މިހާރުވެސް ޙާޞިލްކޮށްފައިވާކަން ފާހަގަ ކުރުމާއެކު، އަޅުގަނޑުމެން ކެނޑި ނޭޅި މަސައްކަތް ކުރާނީ މި ކާމިޔާބީތައް ހަރުދަނާކަމާއެކު ދަމަހައްޓާ، ބިނާ ކުރެނިވި ގޮތެއްގަ ތަރައްޤީ ކުރަމުން ގެންދިއުމަށް. އަދި މައިންނާއި ކުޑަކުދިންގެ ޞިއްޙަތު ރައްކާތެރިކޮށް، އާއިލީ ޞިއްޙަތު ވަރުގަދަ ކުރުމުގެ ތެރެއިން ދުޅަހެޔޮ މުޖުތަމަޢެއް ބިނާ ކުރުމަށް. ދުނިޔޭގެ ޞިއްޙަތު ދުވަހުގެ މުހިއްމު މުނާސަބަތުގަ ޞިއްޙީ ދާއިރާގަ ޚިދުމަތް ކުރައްވާ އެންމެހާ ޚިދުމަތްތެރިން ކުރައްވަމުން ގެންދަވާ ބުރަ މަސައްކަތްތައް ފާހަގަކޮށް، އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން އަދިވެސް އެއްފަހަރު ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ އުއްމީދަކީ، ރާއްޖޭގަ ޤާއިމްކުރެވިފައިވާ ޞިއްޙީ ޚިދުމަތްތައް އެއްދުވަހުން އަނެއްދުވަހަށް ކުރިއަރާ، މި ޚިދުމަތަކީ ރައްޔިތުންގެ ފުރިހަމަ އިތުބާރު ލިބިފައިވާ ޚިދުމަތަކަށް ވެގެންދިއުން. އަޅުގަނޑުގެ ދުޢާއަކީ، ޞިއްޙީ ޚިދުމަތް ރަނގަޅު ކުރުމަށް، ޞިއްޙީ ދާއިރާގަ މަސައްކަތް ކުރައްވާ ހުރިހާ ޚިދުމަތްތެރިން ކެނޑި ނޭޅި ކުރަމުންދާ މަސައްކަތްތަކުގަ ބަރަކާތްލައްވާ ކާމިޔާބު މިންވަރު ކުރެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.